ก็จะได้นำธรรมนิยายปื้นบ้านล้านนาเรื่อง บัวระวงหงส์อำมาตย์ นะ ซึ่งก็ นะ ได้ดำเนินเตียวธรรมมาผูกตี้สี่ละ นะ ผูกตี้สี่ละ ได้ฮับเมตต๋าธรรมจากหลวงป้อพระครูอุดมสิริทัศน์ หลวงป้อเจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมา บ้านต้าส้มป่อย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปาง หลวงป้อก็ได้เมตต๋า นะ ส่งคลิปเสียง นะ อัดเสียงมา นะ หื้อตึงวันตึงวัน นะ วันนี้ก็จะได้นำเสนอต่อ วันนี้ นะ เสียงนี้ก็อาจจะบ่ใจ้ของหลวงป้อ นะ เปิ้นก็จะบางครั้งบางทีบางโอกาส นะ มีป้ออาจ๋ารย์หนานศรีไว หรือร้อยตำรวจตรีศรีไว สมวรรณ นะ ป้ออาจ๋ารย์ตัง นะ บ้านตุ้งม่านปู้นน่ะ นะ เปิ้นก็ นะ มาแอ่วแวะเวียนมานมัสก๋านหลวงป้อ โอกาส นะ มีป้ออาจ๋ารย์หนานศรีไว ก็วันนี้ หรือร้อยตำรวจตรีศรีไว เสียงของป้ออาจ๋ารย์หนานศรีไวเนอะ นะ หลวงป้อว่าเปลี่ยนบรรยากาศพ่องนี่นะ ทีนี้ก็เรื่องบัวระวงหงส์อำมาตย์เมื่อวันเสาร์ตี้ผ่านมานั้นก็ได้นำเสนอเทปไป แต่ว่าพระอาจ๋ารย์บ่ได้มีโอกาสได้สรุปธรรมหื้อฟัง นะ เนื่องจากว่าวันเสาร์ตี้ผ่านมานั้นก็เดินทางไปจังหวัดแป้ นะ มันเวลามันตัดกั๋นเนาะ ก็เลยหื้อ นะ ดีเจน้องแอมได้นำ นะ เทปตี้หลวงป้อเปิ้นส่งมาหื้อ ก็เปิดหื้อศรัทธาต้านผู้ฟังได้ฟังกั๋น บางเตื้อมันก็จบเร็ว ก็เลยนำธรรมะ นะ ธรรมะภาคภาษากลาง นะ ภาษาไทย โดยหลวงพ่อพระพรหมบัณฑิต นะ ได้มาเปิดหื้อต้านศรัทธาตังหลายได้ฟังตบท้าย นะ บัวระวงหงส์อำมาตย์ในผูกตี้สามต๋อนจบ ต๋อนตี้สองนั้นตี้ผ่านมา ก็ปรารภกล่าวเถิง นะ สอง นะ เจ้าสุริยาและเจ้าบัวระวงเนาะ นะ ก็ นะ ได้โดนไล่ออกจากบ้านจากเมือง ตี้จริงแล้วก็โดนนำไปประหารด้วยซ้ำไป แต่ว่าแม่ของเปิ้นเนี่ยก็ไปไหว้วอนขอ นะ ขอทหารว่าได้งด นะ ก๋านประหาร แต่หื้อป่อยเข้าป่าไป ทีนี้ก็ได้ นะ เดินต้าเดินตาง นะ ไปแหมเมืองนึ่ง นะ จื้อว่าเมืองปัญจนครเนาะ หลังจากกิ๋นไก่คนละตั๋ว นะ กิ๋นไก่คนละตั๋ว ทีนี้ก็มาพักเซานอนตี้ศาลา นะ สองปี้น้อง นะ เจ้าสุริยากับ นะ บัวระวงหงส์อำมาตย์ ก็มานอนเซาตี้ศาลา ใก้เมืองปัญจนคร นะ ใก้เมืองปัญจนคร ทีนี้ก็ได้ นะ ม้อยหลับไป ตังฝ่ายบ้านเมืองนี่ก็ตี้ได้เกยเล่าหื้อฟังว่าฮ้าง นะ ฮ้างเจ้าเมืองไปมีก้าพระราชธิดา นะ มีก้าพระราชธิดา ก็เลยตกลงกับอำมาตย์ป่อย นะ ราชรถ นะ ออกไปนอกวังว่า ถ้าราชรถนี่ก็เสี่ยงต๋ายเนาะ ถ้าไปจอดอยู่ตั๊ดใด นะ ซื่อหน้าใผ ถ้าคนนั้นเป๋นป้อจาย ก็แสดงว่ามีบุญญาธิการตี้จะได้เป๋น นะ เจ้าเมืองปัญจนครต่อไป ว่าแล้วก็ นะ เปิ้นก็ได้ป่อยราชรถไป ราชรถนี่ก็ปุ้งไปตี้ประตู๋เมืองนะ นะ มุ่งปุ้งไปตี้ประตู๋เมือง ทีนี้ก็ นะ ปิ๊กมาตี้สองกุมารนั้นเปิ้นก็ม้อยหลับไปเนาะ เตวดา นะ เตวดาตี้เอาไก่ติ๊บ นะ ไก่ติ๊บมาป่อยหื้อสองกุมารนั้นได้กิ๋น เตวดานี่ก็ นะ เปิ้นก็พรางตั๋ว นะ พรางตั๋ว บ่หื้อหมู่ทหารอำมาตย์ตังหลายได้หันเจ้าบัวระวงหงส์อำมาตย์ หื้อหันเฉพาะเจ้าสุริยาองค์เดียวเต้าอั้น นะ เพราะว่าเจ้าสุริยานี่กิ๋นไก่แดงไปแล้ว ศรัทธาญาติโยมตังหลาย กิ๋นไก่แดง ไก่แดงนี่บอกว่าใผกิ๋นข้าไปแล้วเนี่ย ก็จะได้เป๋นเจ้าฟ้าเจ้าแผ่นดินทันทีทันใดนี่ นะ ส่วนเจ้าบัวระวงหงส์อำมาตย์นี่กิ๋นไก่ดำนี่ว่าจะต้องตุ๊กข์ยากลำบากเหียก่อน แล้วเถิงจะได้เป๋นเจ้าฟ้าเจ้าแผ่นดิน เพราะฉะนั้นเตวดาเปิ้นก็เลยพรางตั๋วเจ้าบัวระวงหงส์อำมาตย์บ่หื้อหมู่นั้นได้หัน ทีนี้ก็ราชรถก็ไปปรากฏตี้ นะ ไปจอดตี้ศาลา ทีนี้ก็อำมาตย์ตังหลาย นะ พร้อมราชธิดาก็หันเจ้าสุริยา นะ นอนหลับหันอยู่ ดีอกดีใจ๋ว่า เออ คนเนี้ยมีบุญญาธิการ แห่ปาดก้องก๋องวง ปรากฏว่าเจ้าสุริยาก็บ่ตื่น ก็เลยอุ้ม อุ้มในขณะตี้นอนนี่นะ อุ้มขึ้นรถ เข้าเมือง เออ จะอุ้มจะอี้นี่ดีเนาะ ศรัทธาญาติโยมตังหลาย ดีกว่าอุ้มแล้วเอาไปทำร้ายร่างก๋าย เอาไปทำร้ายร่างก๋าย แต่อันนี้เปิ้นอุ้มเอาเข้าเวียงเข้าวังนะ ทีนี้ก็ เออ สองปี้น้องก็ปั๊ดกั๋นตั๊ดนี้นะ เจ้าบัวระวงตื่นขึ้นมา บ่หันปี้บ่หันอ้าย ก็กึ๊ดว่า เออ ปี้อ้ายบ่ลังไปเซาะขอ นะ ตานขอน้ำขอข้าวมาสู่น้องกิ๋นก้า อี้นะ เซาะหากะใดบ่ปะ นะ ไห้หาเนาะ เออ ก็เลยปั๊ดแยกกั๋นหั้น ส่วนเจ้าสุริยานี่ก็ นะ ไปนอนอยู่ในวัง ตื่นขึ้นมาก็บ่หันน้อง นะ บ่หันน้องก็ เออ ถามหาทหารว่า เออ หันน้องเฮาก่อ หมู่ทหารตังหลายก็ว่า เอ๊ะ ต๋อนตี้ไปฮับนี่ก็บ่หันนะ นะ มีอยู่องค์เดียวตะเอี้ย นะ ทีนี้ก็เปิ้นก็เลยตั้ง นะ ทหารกลุ่มนึ่งหื้อไปอยู่ประตู๋วัง หื้ออยู่ตี้ประจ๋ำศาลาตี้ได้ปั๊ดกั๋นหั้น ว่า เออ ถ้าปะน้องเฮาไม่ได้ก็หื้อเอาเข้าวังเน่อ นี่ ความฮักของอ้ายตี้มีต่อน้องนี่ นี่ ความฮักของน้องตี้มีต่ออ้าย ศรัทธาญาติโยมตังหลาย เออ นะ เปิ้นก็ยังห่วงหาอาลัยกั๋นอยู่ ทีนี้เจ้าสุริยาก็เลยได้ฮับก๋าน นะ ยก นะ ราชาภิเษก นะ ขึ้นเป๋นกษัตริย์ปกครองเมืองปัญจนครอยู่กับ นะ พระราชธิดาจื้อว่าปทุมมา นะ เออ ทีนี้ก็เรื่องราวจะเป๋นจาใดเนี่ย ศรัทธาญาติโยมก็เจิญได้ฟัง นะ บัวระวงหงส์อำมาตย์ในผูกตี้สี่ต๋อนนึ่ง เพราะแต่ละผูกนี่ก็จะแบ่งเป๋นสองช่วง เพราะธรรมยาว นะ ก็กั๋วว่าจะ นะ บ่ตันสรุปเนาะ อั้นก็เจิญศรัทธาญาติโยมตังหลายได้ฟังธรรมบัวระวงหงส์อำมาตย์ผูกตี้สี่ ต๋อนตี้นึ่งต่อไปเน่อ เรื่องราวเป๋นจาใดติดต๋ามฮับฟัง ติดต๋ามฮับฟัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุปะปุจฉิตากะนิฏฐัง อะปัสสันโต เสนาปะติง ปุจฉิโตติ สาธัง โว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ส่วนว่าพระสุเจ้าสุริยะวงศ์กัน หัวคิงองค์สะดุ้งตื่นหายแจ้งเจิญความฝัน พอบ่หันน้องไท้อยู่ตี้ใก้ เตรียมต๋นหันนาริปนมวลหมู่แวดล้อมอยู่นำมานา จึงจักจะถามเล่าเซิ่งเสนาเก่าหอใน ว่าจายคนใดองอาจ เป๋นน้องหล้าตั๋วเฮา ส่องปิงเป่าปี้น้องนอนอยู่ห้องศาลา บัดนี้นาน้องเจ้าหายผากหน้าไปไหน เสนาศาลาบ่นำมาเป๋นกู้ ได้อยู่จอมกั๋น จุ่งใค่ปันบอกกล่าวหื้อฮู้กล่าวต๋ามเมีย ตี้นั้นเสนาบดีผู้เฒ่า ก็นบเกล้าทูลสารว่า โยธาหารน้อยใหญ่พร้อมไพร่ไต้ ประจาไปเถิงศาลา ตี้จอดหั้นนาแต่เจ้ายอดองค์เดียว ว่าบ่หันสมมาสะเหลวน้องไท้อยู่ตี้ใก้เตรียมต๋น จุมมาลีปนหนุ่มเฒ่า จึงอันเจ้าราชเสวยเมือง กับนางบุญเรืองหนุ่มเฒ่างามบ่เศร้า ปทุมมาปัญจาไผ่ไตหายหมดไม้เครื่องขีม ขอบุญมีเตี้ยงเจ้าอย่าละเหตุเก่าเดิมมา ขอคุณนาผู้ข้าอยู่เป๋นเจ้าฟ้าเสวยเมือง แด่เต๊อะตาตาในกาละนั้น ใต้เจ้าหน่อไต้สุริยะวงศา บ่หันกะนิษฐาน้องเอา ตุ๊กข์ไม่เอาถนัดใจ๋ จึงลุกไปไหว้วาดจากปราสาท พังกาไปยังสารตี้จอด ก็บ่หันยอดสายใจ๋ น้ำต๋าไหลบ่เหือดฮ้อนไหม้ เดือดเผาลน บ่อาจตะลงต๋นอยู่ได้ ย้อนโศกไหม้เหลือหลาย ลวดตะสยบต๋าย ต้าวตอดตี้ปางจอดศาลา จุมเสนาหนุ่มเฒ่า ตังนางหน่อเนาปทุมมา ต่างโศกาจิ่มเต้า ร้องไห้เศร้าสะสน ขดไหล่ต๋นเข้าใก้ กั๋วเจ้าบุญใหญ่เมืองมร ส่วนสีบังอ่อนหน่อเนางามบ่เศร้า ปทุมมามีเสน่หาใฝ่ฮ้อย ในใจ๋เจ้านาฏน้อยสุริยะวงศ์ ลวดเต็มองค์นางไท้เข้านางไก่ รูปกายาม แล้วใค่จะกล่าวเจว่า ขอเจ้าปี้เจียงคาน มีสมปานแก่กล้า อย่าละข้าปทุมมา ขอจุ่งขนนา ตั๋วข้าอันเป๋นกำพร้า ยิ่งเดียวตุ๊กข์เป๋นเปลวทั้งต้อง ในแห่งห้องหอละไทย บ่มีใผดับได้ ล้นเอาไหม้คืนวัน ขอเจ้าหอจันทร์ต๋นองค์อาจลุกมา เสวยราชจอมนาง อยู่หอขวางใหญ่กว้าง จ้วยก่อสร้างเสวยลุ่ม ขอสายอุดมหน่อเต้า อย่าฟังฟ้าวมรณา จงลุกขึ้นมา อย่าจ๊าหื้อหันต่อหน้าเร็วปัน นางจอมขวัญยอดสอยลิลำถอยนานา ก็มีหั้นแลนา โสสุริยะวังโส ส่วนว่าเจ้าสุริยะวงศ์ปานแผ้วสยบไปหน้อยนึ่ง แล้วก็ขึ้นมาจุมเสนาน้อยใหญ่ นบกราบไหว้อัญชลี ว่าขอเจิญเต้าบุญมีเป๋นเก่า ไปเป๋นเจ้าเวียงใจ๋ จุมคนในผู้ข้าพร้อมแถวถ้วนหน้าหมู่โยธา ขออาสาเสาะสอดหาเจ้ายอดบัวละวงศ์ ต๋นเป๋นองค์น้องเต้า พับไขว่ดาวแดนดิน ขอพระนเรนทิราชอย่าไม้มาดหมองพาน โยธาหาญมากเต้าเตียงปะ น้องเจ้าบ่สังขาร ขออาราธนาหน่อเจ้าต๋นยอดยาวบุญหนา เข้าปาลาเสวยราชอยู่ปราสาทเตียมน้ำ ในหอขวางยอดซอย หื้อไพร่น้อย เจ้าไต้สุขบานใจ๋หลายหลาก ต๋ามอุปถากายาม เขาหากประสงค์ ส่วนสุริยะวงศ์ยศใหญ่ อดโศกไม่มาวาวน ก็ฮับมานิวนเสวยลา ยามนั้นมานุปอามาตย์เสนา จังนางปทุมมายอดซอยใจ๋ เต็นจ้อยนำมานา เอากั๋นมาแวดล้อมแหนในอ้อมเป๋นปริวาร นำหน่อภูมิบาลต๋นองอาจ ขึ้นสู่ปราสาททองคำ เจ้าบุญนำสุริยะราช ตุ๊กข์บ่ขาดเสียใจ๋ น้ำต๋าไหลละย้อย ก็กล่าวถ้อยวาตี สมศรีหน่อเนา งามบ่เศร้าปทุมมา ตังเสนาน้อยใหญ่ หึงฮู้ไขว่ ตังคนมากก็ออกสา ว่าเจ้าแต่มหาราชเจ้าต๋นยศใหญ่ อันว่าเจ้านาฏไทยบัวละวงศ์ แม่นจักหลงแห่งหอ อยู่แขด อยู่แดด ต้องแดนไตจักอยู่ไก๋หรือไก๋ ข้าใฝ่ไตเสนา ขออาสาเซาะใส่หื้อจวบได้ดังประสงค์ ขอพระองค์ปิ่นเกล้า ว่าอย่าหม่นเศร้าหมองเขียม เขาก็ตี๋ก้องเป่าไปตั๋วดาวเวียงใจ๋ ว่าคนใดฮู้ข่าวน้องแห่งเต้าจื้อบัวระวงศ์ ได้ลงหลงขังข้องอยู่แห่งห้องแดนใด จงเร็วไวมากล่าวแต่ต้านเต้าผู้บาน ปัณณาก๋านหลายหลาก เงินคำมากเหลือหลาย ตังหญิงจายข้าใจ๋ เต้าจักใส่ตกปัญจาและนา ตะทะนันตาลัง ถัดนั้นไปแถมเหล่าอามาตย์เก้าเตรียมใจ๋ ก็หื้อตี๋ก้องใจ๋เป่าฮ้อง ไปไขว่ห้องปาลาม ปัญจละนครมาถอนละผากเว้นเสียจากกองธรรม บ่มัวคำกาหยาบ บ่ข้าหน้าพิงสาม จุมปะจาไพร่ไต้ บ่เดือดไหม้หมองผ่าน อยู่สำราญตั๋วต้องคงเขตห้องเวียงใจ๋ เสนาในผู้เฒ่าอามาตย์เก้า ปุโรหิตาจารย์ ก็ตูนสารก้มเกล้าไหว้ ซึ่งเจ้าบุญภาย ว่าอุปมาหมายเมียดไว้ คือไม้ใหญ่โปวาสะไล มีลมใบแผ่กว้าง สัตว์อยู่สร้างเศร้านอน หายอาวรณ์วิโยค จุมตุ๊กข์โศกหนีไก๋ อุปมานิสัย คือเต้าไต้ต๋าลงธรรม คนหน้านำได้น้อย หากบ่ต่ำก้อยหมองผ่าน สุขสำราญคำเจ้า ย้อนบารมีเจ้ามุ่งบน จุมมาลีปนจุผู้จมจื่นสู่สมมนัสสา อุปมานึ่งได้กิ๋นน้ำใหญ่วังทาน ำราญอยู่กว้าง จุฟังข้างแดนดง ปู๋ป๋าซอนจมเจื้น น้ำไหลลื่นเย็นใจ๋ คันคนใดลงอาบเย็นสลับกายา อุปมานิสัยคือเต้าไท้บุญเรือง เสวยเมืองใหญ่กว้าง จุ่มไผ่อ่างเกยบานจ๊าแลนา สุริยะวังโส ส่วนว่าสุริยะวงศ์เนาะ เฮาได้เป๋นเจ้าภาพเปียงใจ๋ ยังอาลัยบ่แล้ว ยังน้องแก้วบัวละวงศ์ มีใจ๋จงดันสอด ตะคะนิงลอดคงหา ว่าคนใด จะเฒ่าข่าวจักมากล่าวไขปัน ว่าเจ้าจอมขวัญน้องปี้ตกอยู่ตี้แดนใด ตกแดนไก๋หรือใก้ ตกจากใก้เครื่องขี่ หรือเป๋นดีจมเจื้นอยู่ตี้อื่นแดนไก๋ บ่มีใผสักผู้จักมากล่าวอู้ปันฟัง เจ้าว่าก็ยังยืมกั๋นอดอยู่หั้นมานาน โศกมองพานหลายแลตกกมแผ่หอระไทย ส่วนเสนาในน้อยใหญ่อันไปเซาะใส่แสวงหา ยังกนิษฐาน้องเจ้าไขว่เป่าเศร้าดาดาน เถิงสถานต๋าดาวแห่งตานเต้าแดนไก๋ ตังภายในภายนอกตุ๊กแดนขอกสีมา เซาะแสวงหาไขว่แล้ว บ่หันน้องแก้วแดนใดสุดวิสัยบางผู้ ก็ปอกสู่คืนหลังปิ๊กมายังตี้เก่า นพเก้ากับปุณสาไขขีญา บอกกล่าวแก่ตานเต้าต๋ามมี ก็มีหั้นแลนา เจื้อนักปราชญ์ตะลงญาณ ส่วนเต้าว่าผู้บานสุริยราชกะปาจาราม นาก็ยินอาวรณ์กึ๊ดเถิงเจ้าตอด บัวละวงศ์พุทธองค์บุญมาก ก่อนได้พรากเสียกั๋น ใจ๋ติดพันต้องหอยลิลำถอยนานา ตุ๊กข์เครื่องข้ากังแก้นถมถังแน่นอรไทย น้ำต๋าไหลบ่ขาดว่าเป๋นเจ้าปราสาทใสสี กันบ่มีน้องเนาอยู่เตียมเฝ้าหอใจ๋ สุขบานใจ๋หลายละ ปี้ไหว้หนีไป แอ่วตางไก๋ไปนา ลือว่ากว่าคืนหลังมาละ ยังปี้ไหว้หื้อตุ๊กข์เอาไม้เหลือหลาย ต๋นองค์จายน้องลาออกเตียวกว่าแดนไก๋ จักปี้ไปเป๋นเปื้อนแอ่วพระโสระจาม ส่วนพญาสุริยราชฟังโอกาสตูลสาแห่งเสนาพวกใจ๊ตุ๊กข์เอาไม้ถมทอง น้ำต๋านองบ่เหือดร้อนไม้เดือดหนานำ มาอยู่หอกคำปางเป่าตุ๊กข์ลามเอาเววา ปริเทวนาลำถอยมีบ่น้อยหลายประก๋าน นาก็มีหั้นแลนา ตะมาทางประกาศเสนโตสัทธา สัพพัญญู ยอดต้อยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า โส สุริโย ราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ผู้เป๋นสายอริยะ จากเดินเถื่อนขาบขอกิ๋น เถิงเมาวินร้องไห้ พระน้องไท้เคืองกา สองเฮาลากากาดปัดแม่ลาเตวี ดันดงดีเตียวถอด พัดมาลอดเจียงใจ๋ กำเวรได้มาหลาก คือได้ปากเสียกั๋น อัศจรรย์บ่น้อย วิบากถอยมาเต็ง ตึกข่มเหงปี้น้อง หื้อปากของใส่กั๋น น้องจะมาควันแห่งเจ้า เตี้ยงหาความหน้าเมือมน บ่เหลือขอนสากไว้ หื้อปี้ไท้เล็งหันเจ้า หอจันยศใหญ่ตุ๊กเอาไม้ ถนัดใจ๋ลี้ลำไรบ่ขาด ในปราสาทหอคำ ก็มีหั้นแลนา นิธิตัง ขียาม สังวรรณนาวิเศษจา ฮ้องเหตุเจ้าบัวละวงศ์หงส์อามาตย์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 บัวระวงศ์หงส์อามาตย์ ผูกตี้สี่ ต๋อนตี้นึ่งนะ แบ่งเกิ่งเนาะ เดี๋ยวมันจะยาวไปนะ ก็จบลงนะ ไปต๋อนนึ่งนะ ก็ในช่วงต๋อนนี้นะ ในผูกนี้ก็ปรารภเถิงสองปี้น้องได้ปัดกั๋นนะ ได้ปัดกั๋น เจ้าสุริยาก็เป๋นไปต๋ามตี้ไก่นะ ได้ทำนายไว้ว่าใผกิ๋นข้านะ ใผกิ๋นตั๋วข้าแล้วก็จะได้เป๋นนะ เจ้าฟ้ามหากษัตริย์ เปิ้นก็เลยได้เป๋นเจ้าเมืองปัญจนครนะ แล้วก็ได้อภิเษกกับนางปทุมมาเนาะ นะ แต่ทีนี้ก็ เปิ้นก็บ่ได้ละ ได้ลืมนะ ถึงแม้ว่าได้ดิบได้ดี นี่ศรัทธาญาติโยมตังหลายก็ถอดองค์ความฮู้ถอดธรรมะได้ว่าคนเฮานี่ศรัทธาญาติโยม เวลาเฮาฮ่วมตุ๊กข์ฮ่วมสุขตวยกั๋นนี่นะ บ่ว่าจะเป๋นเปื้อนกั๋นมา บ่ว่าจะเป๋นกู้ท้องสามีภรรยากั๋นมานะ หรือว่าจะเป๋นปี้เป๋นน้องกั๋นมา เคียงบ่าเคียงไหล่กั๋นมา ฮ่วมตุ๊กข์ฮ่วมสุขกั๋นมา เวลาได้ดิบได้ดีแล้วจะไปลืมไปละกั๋นนะ อย่างปรากฏนะ ต๋ามสื่อปัจจุบันนี่นะ พ่องก็เป๋นผัวเป๋นเมียนะ กู้ท้องกั๋น ฮ่วมตุ๊กข์ฮ่วมสุขกั๋นมา วันดีนะ วันดีวันดักวันหวยออก ปรากฏว่าถูกหวยรางวัลตี้นึ่ง เนี่ย ศรัทธาญาติโยมตังหลาย ถูกหวยรางวัลตี้นึ่งนะ เนี่ย ลาภะนะ ลาภะนะ หรือลาภะนะ โจคลาภนะ พอเกิดขึ้นกับใผ มันก็นำมาซึ่งอะหยัง เป๋นเครื่องทดสอบกิเลสนะ ทดสอบว่าจะมีความโลภก่อ เนี่ย มีความโลภก่อ เนี่ยเป๋นเครื่องพิสูจน์ บางกู้นะ ตี้เฮาเพิ่งทราบข่าวอะหยังกั๋นมาก็ ผัวนะ ผัวถูกนะ ผัวถูกหวยละเมียก็มีนะ หรือผัวถูกหวย หวยอยู่กับเมีย เมียละผัวก็มี เนี่ย อย่างนี้นะ มันก็แสดงหื้อหันว่า บ่ได้ฮักกั๋นแต๊แล้วนี่นะ พอเถิงเวลายามตุ๊กข์ก็ฮ่วมกั๋น แต่เวลามีความสุข เอาความสุขเกิดกับตั๋วคนเดียวนะ บ่นึกเถิงคนตังข้าง แต่ว่าเจ้าสุริยวงศ์กับเจ้าบัวระวงหงส์อำมาตย์นี่ เถิงแม้ว่าปี้อ้ายจะได้ดิบได้ดีเป๋นเจ้าฟ้ามหากษัตริย์ ก็ยังเป๋นห่วงหาอาลัยน้องบ่าวนะ จะ โอ้ ตกตุ๊กข์ได้ยากจะได้ จะกิ๋นแต่ละมื้อแต่ละคาบ เจ้าสุริยวงศ์นี่ก็ โอ้ กิ๋นอาหารอย่างดีอยู่ในวัง แต่เปิ้นจะกิ๋นแต่ละคาบก็ยังอดนึกเถิงน้องบ่ได้นะ ก็เลยเขียนนะ เป๋นเรื่องเป๋นราว เป๋นแต่งนะ เรื่องขึ้นมานะ บ่ใจ้ว่าแต่งอะ คือเรียบเรียงประวัติของเปิ้นสองปี้น้องขึ้นมาตั้งแต่นะ เล่าจ๋นเถิงว่าเกิดอยู่ในนะ เป๋นลูกเจ้าฟ้ามหากษัตริย์เหมือนกั๋นเนาะ ตี้เมืองจ๋ำปานะ แล้วก็ปรากฏว่าโดนแม่น้าใส่นะ หา ใส่ความนะ ใส่เรื่องใส่ความหื้อ ก็เลยโดนป้อ ป้อก็โดนยาเสน่ห์นะ ของแม่น้า มีความนะ ลุ่มหลงเห็นผิดนะ เจื้อต๋ามแม่น้าก็เลยไล่ออกมาจากวังนะ ต๋อนแรกหื้อไล่ไปข้ามก่อนนะ ทีนี้ก็เปิ้นก็ได้ แม่แต๊ของเปิ้นนี่ก็ได้ขอจีวิตเอาไว้นะ ก็เลยลักนะ ฮู้กั๋นสองคนก็ไล่ออกจากเวียงจากวัง บ่หื้อใผฮู้ แล้วก็ไปแจ้งความไปบอกกราบทูลว่า ได้ฆ่าหื้อต๋ายไปละเนี่ย บุญเปิ้นยังมีอยู่นะ ทีนี้ก็มาจ๋นเถิงว่าได้ปัดได้พรากกั๋นมานะ ก็เลยได้ทำประกาศนะ วาดนะ ฮูปนะ วาดฮูปหน้าต๋าของเจ้าบัวระวงหงส์อำมาตย์ว่าหน้าต๋าเป๋นจาใด หื้อไปติดประกาศนะ ทั่วเวียงทั่ววังว่า เนี่ย ถ้าปะคนคนนี้นะ หน้าต๋าเป๋นจาอี้เนี่ย หื้อสันนิษฐานได้เลยว่าเป๋นน้องของเฮาเน่อนะ ได้เจิญนะ หื้อเจิญเข้าเวียงเข้าวังมาหาเฮากำเต๊อะ แล้วก็หื้อทหารนะ หมู่นึ่งก็ไปเฝ้าอยู่ตี้ศาลาตี้เปิ้นปัดจากกั๋นนั้นนะ ก็เรื่องราวเป๋นจาใด เฮาก็จะได้ติดต๋ามบัวระวงหงส์อำมาตย์ในผูกตี้สี่นะ ต๋อนนะ ตี้สองต่อไปเนาะ แล้วก็ในช่วงนี้ก็ถือโอกาสประชาสัมพันธ์นะ งานบุญนะ ปฏิบัติธรรมพระนิสิตนะ พระนิสิตปฏิบัติธรรมนะ ปี๋นี้ก็ปฏิบัติธรรมประจ๋ำปี๋ วันตี้ 19 เถิง 28 เดือนมกราคม พ.ศ. 2566 ก็วันฮือนี่ละเน่อ ศรัทธาญาติโยมตังหลาย วันนี้วันตี้ 17 เนาะ วันฮือนี่ละนะ พระนิสิตเปิ้นจะได้เข้าวัดปฏิบัติธรรมนะ ลาศรัทธาตังบ้านตังวัดตังวาของเปิ้นนะ พ่องก็เป๋นเจ้าอาวาสเป๋นพระนิสิต พ่องก็เป๋นพระลูกวัดนะ ก็ลานะ หลวงพ่อเจ้าอาวาสนะ ว่าขอตั๋วไปปฏิบัติธรรมของวิเลศสงฆ์นครลำปาง 10 วัน แล้วก็เดินก่อนเนาะ วันแรกนี่ก็เดินนะ กิจกรรมเดินธรรมยาตรานะ เดินธรรมยาตราจากวัดบ้านฟ่อนไปสู่วิเลศสงฆ์นครลำปางเนาะ 9 กิโลตวยกั๋น ใผจะไปออกก๋ำลังก๋ายฮ่วมเดิน เอาอานิสงส์ตวยกั๋นก็เจิญได้เนาะ นัดหมายกั๋นตี้วัดบ้านฟ่อนเวลา 7 โมงเกิ่ง เดินถนนสายในนะ ผ่านหลายหมู่บ้านอยู่เหมือนกั๋นนะ จมปูหลวงกานะ แล้วก็เข้าอำเภอเกาะคาเนาะ ถนนสายในนะ ศรัทธาตังหลายใผตี้อยู่ใก้หั้นก็ไปใส่บาตรกั๋นได้เนาะ นะ ไปใส่บาตรแด่พระภิกษุสามเณร พระนิสิตนักศึกษา ครูบาอาจ๋ารย์ ร่วมเดินกั๋นเนาะ เป๋นร้อยนะ เป๋นร้อยนะ ก็ไปกั๋นได้ แต่ว่านี่ก็หลังจากตี้ได้ประชาสัมพันธ์นะ อู้เกี่ยวกับกิจกรรมงานปฏิบัติธรรมนะ ไปก็นะ มีนะ ศรัทธาหลายผู้หลายท่านนะ ตี้ได้ร่วมนะ ทำบุญนะ ตี้ได้ร่วมทำบุญ ก็เป๋นต้นว่าท่านอาจ๋ารย์พระสมุสงกรานต์ สิริปัญโญนะ ร่วมทำบุญ 500 บาทนะ ก็ขออนุโมทนาบุญนะ กับท่านอาจ๋ารย์ และก็นอกจากนั้นก็มีโยมกมลนันท์นะ จึงสันนะ หยังก็นามสกุลเปิ้น อันนี้หน้อยนึ่งเนาะ นามสกุลของเปิ้นนั่นก็จะ อันนี้ยาวหน้อย จึงสันสุภชัยนะ บริจาคร่วมทำบุญเป๋นเจ้าภาพภัตตาหารร่วมแหม 1,000 บาทนะ และก็ ตังไหนแหม นะ เมืองเทิง นะ แม่บัวบุญมา นะ ก็ร่วม 200 บาท และก็โยมนันทวดีชัยยา นะ พร้อมครอบครัวล้านสีฟ้าถ้วยรางวัล นะ ก็ร่วมเป๋นเจ้าภาพภัตตาหารเจ๊า นะ เป๋นเจ้าภาพหลักภัตตาหารเจ๊า หนึ่งมื้อ 5,000 บาท นะ ก็ขออนุโมทนาบุญ นะ สาธุเนาะ แล้วก็หมายมี นะ ท่านพระอัฏฐพล นะ ปัญญาพะโล พระนิสิตจั้นปี๋ตี้ 1 สาขาวิชาพระพุทธศาสนา พร้อมด้วยคณะศรัทธาวัดพระธาตุดอยพระฌาน เป๋นเจ้าภาพภัตตาหารเจ๊า 5,000 บาท นะ ก็ขออนุโมทนาสาธุ นะ มีโยมกฤษดาหมายมั่น นะ ร่วมเป๋นเจ้าภาพภัตตาหาร 1,000 บาท นะ ร้อยเอกทนงศักดิ์ นาหลวง ร่วมเป๋นเจ้าภาพภัตตาหารแหม 1,000 บาท นะ แล้วก็โยมเจนจิรา ปัญญาเหล็ก ก็ร่วมปฏิบัติธรรม นะ ร่วมฮอมปฏิบัติธรรมแหม 500 บาท นะ ก็ขออนุโมทนาสาธุ นะ กับศรัทธาญาติโยม นะ ตี้ได้ยินได้ฟังประชาสัมพันธ์ตางสถานีวิทยุขั้นรายก๋านก็ดี ครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋านวิทยุ เปิ้นก็จ้วยประชาสัมพันธ์หื้อ นะ ก็ นะ ได้หื้อฮอมฝากกั๋นมาก็มี ก็ขออนุโมทนาสาธุ อาตมาภาพในนาม ในฐานะเป๋นผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง พร้อมด้วยผู้บริหารคณาจารย์พระนิสิต ก็ขออนุโมทนาสาธุ ขอบคุณกับศรัทธาทุกท่านตี้ นะ ร่วมเป๋นเจ้าภาพภัตตาหารน้ำปานะ บางพ่องก็เอาอาหารมาก็มีนะ ในวันสุดท้ายเนาะ ศรัทธาญาติโยมตังหลาย ในวันตี้ปฏิบัติธรรม ใผจะมาร่วมปฏิบัติธรรมก็ได้นะ จะมากู้วันก็ได้ จะมานอนก็ได้นะ ต๋ามสะดวกนะ ต๋ามตี้เฮาจะ นะ สะดวก หรือวันสุดท้ายวันตี้ 28 นะ มีพิธีสืบชะตาหลวงนะ โดยพระนิสิตปฏิบัติธรรม 108 รูป ศรัทธาญาติโยมตังหลาย เริ่มในเวลาประมาณ นะ 9 โมงเกิ่งนะ นะ มาร่วมสืบโหราชะตากั๋นได้ พิธีปิดโครงก๋านปฏิบัติธรรม แล้วก็มากิ๋นข้าวตอนตวยกั๋นเนาะ นะ ในวันนั้นก็มีศรัทธาเจ้าภาพโฮงทาน นะ หลายผู้หลายท่าน นะ พอทราบว่าจะมีศรัทธาญาติโยมมาร่วมพิธีสืบโหราชะตา ก็แจ้งความประสงค์มา นะ โยมสายทอง นะ รถกลิ่นคันธา พร้อมครอบครัว นะ เป๋นเจ้าภาพข้าวมันไก่ นะ ในวันตี้ 28 250 กล่องเนาะ โยม นะ ร้านข้าวมันไก่คุณน้อยห้างฉัตรนะ วัดประตู๋ต้นผึ้งเมตตาธรรมบริจาคน้ำดื่มผ่านอาจ๋ารย์ด็อกเตอร์จิรศักดิ์ ผอ. สถานีวิทยุ 100 โหล นะ ก็ขออนุโมทนา มีท่านพระครูเทียนชัยญาณวิโร เจ้าอาวาสวัดฝายน้อย ท่านพระทิตินันท์คำนวณ ผู้ช่วยเจ้าอาวาสวัดอุ้มลอง นะ แล้วก็ นะ โยมปนัดดาเครือสาร นะ ซึ่งเป๋นเจ้าหน้าตี้ฝ่าย นะ ฝ่ายทั่วไปเนาะ ก็ได้ฮับเป๋นเจ้าภาพ นะ ภัตตาหารก๋วยเตี๋ยว นะ จ๋ำนวน 100 ถ้วยในวันตี้ 24 นะ ก็ขออนุโมทนาสาธุ หลายผู้หลายท่าน นะ แสดงความจำนงกั๋นเข้ามา นะ ก็ขอเจิญได้ ใผสะดวกอย่างใดนะ จะมาฟังธรรมตวยกั๋นกู้ค่ำกู้คืน โดยมีพระอาจ๋ารย์ พระนักเผยแผ่ พระนักเตสน์นะ พระนักปฏิบัติธรรม เปิ้นจะได้เมตต๋ามาบรรยายธรรมหื้อกับพระนิสิตปฏิบัติธรรม เพื่อจะได้น้อมนำเอาแนวตางในก๋านปฏิบัตินะ ต๋ามแนวสติปัฏฐานสี่นะ วิปัสสนากรรมฐาน เอามาประยุกต์ในก๋านปฏิบัติธรรมหื้อมันถูกต้อง หื้อมันถูกต๋ามคันลองนะ บ่ได้ทำแบบผิดๆ ถูกๆ นะ อันนี้ก็ปฏิบัติต๋ามแนวสติปัฏฐานสี่ ตี้พระพุทธเจ้าเปิ้นได้วางหลักปฏิบัติเอาไว้นะ หลักนะ ก็จะมีอยู่สองแบบ คือสมถกรรมฐานและวิปัสสนากรรมฐานเนาะ วิปัสสนานี่แปลว่าก๋านหันต๋ามความเป๋นจริงนะ ฮู้ต๋ามความเป๋นจริงเนาะ จาอี้เนี่ยมันบ่ปฏิเสธอารมณ์ตั๋วเก่านะ ได้ยินก็ว่าได้ยินหนอนะ หันก็ว่าหันหนอ หันหนอ แต่บ่ปรุงแต่งนะ เฮาบ่ปรุงแต่ง เพราะก๋านปรุงแต่งมันก็จะจักนำเฮาไปสู่กิเลสนะ กิเลสตัณหา กิเลสคือความโลภ ความโกรธ ความหลง เป๋นต้น เนี่ย เฮาก็ต้องดักเบรกเอาไว้ นะ แล้วก็มาอยู่กับปัจจุบันอารมณ์เนี่ย ก็อันนี้สาระสั้นๆ เกี่ยวกับ นะ ก๋านปฏิบัติธรรมต๋ามแนววิปัสสนากรรมฐานนะ ใผใค่ฮู้ว่ามันเป๋นจาใดก็เจิญมาปฏิบัติธรรมตวยกั๋นก็ได้ หรือใผมีประสบก๋ารณ์ในก๋านปฏิบัติมาแล้วนะ จะมาทบทวนเนาะ บางเตื้ออยู่บ้านปฏิบัติก็มีหมู่มีจุมจะมาร่วมกั๋นก็เจิญได้เนาะ นะ ศรัทธาตังหลาย เอาละ ในช่วงเวลาตี้ นะ ยังปอเหลืออยู่นี่ก็เจิญศรัทธาโทรเข้ามากั๋นได้นะ ในรายก๋านสิริธรรมกำเมือง 064-949-5999 เนาะ 064-949-5999 นะ วันนี้ก็เป๋นก๋านฟังธรรมนิยายปื้นบ้านล้านนา บัวระวงหงส์อำมาตย์นะ พ่องก็ตั๊กในไลน์ ในเฟซนะ ในเฟซบุ๊กไลฟ์เนาะ เจริญปอน เจ้า เจ้า แนะนำกำแม่ แม่ศรีพันธ์ ปากแก้ว ป่าไม้แดง ดอยสะเก็ด โอ้ โทรมาประจ๋ำ โทรมาประจ๋ำ แสดงว่าวันนี้ก็ฮับฟังตังคลื่น 104 เนาะ ฟังคลื่น 104 เจ้า โอ้ สาธุ วัดฝายหิน ต๋อนก่อนเตี้ยงเจ้า ต๋อนก่อนเตี้ยงแม่ก็ขึ้นไปทำบุญตี้วัดแม่ฮ่องไคร้ ตี้เปิ้นเข้ากรรม เริ่มเข้ากรรมตั้งแต่เมื่อวานน่ะ อ๋อ อนุโมทนาบุญ สาธุ ไปเจอ สาธุ ท่านมหาสมชาติ โอ้ โดยแล้วแม่ก็ร่วมบุญไปตี้อะหยังก็ ตี้อะหยัง ตี้แม่เดียวเนี่ย ตี้ปฏิบัติธรรมวิไลสงฆ์เนี่ยเนาะ นครลำปางเนี่ย โอ้ สาธุ เพราะว่าท่านมหาสมชาติบอกว่าจะอยู่แค่ 2 วัน จะต้องไปจ้วยอัน ปฏิบัติธรรม แม่น แม่น เปิ้นจะมาร่วมปฏิบัติธรรมตวย เจ้า เจ้า ถูกต้อง ถูกต้อง สาธุ แล้วแม่ก็เลยร่วมบุญไปตวย แล้วก็เปื้อนบ้านแหมคนนึ่งเปิ้นก็ร่วมบุญไปตวย เจ้า โอ้ อนุโมทนา สาธุ สาธุ ขอบคุณคุณแม่เนาะ ได้อานิสงส์กับพระนิสิตเปิ้นปฏิบัติเนาะ เปิ้นได้ดวงต๋าหันธรรมจาใดก็ เฮาก็จะได้อานิสงส์ตวยเปิ้นเนาะ เจ้า สาธุ ขอบคุณ ขอหื้อคุณแม่สุขภาพแข็งแรงเนาะ เจ้า สาธุ ไหว้สาเจ้า เจริญปอน นะ อี่แม่เปิ้นอยู่ตังดอยสะเก็ด อันนี้ก็ต้องขอกราบขอบพระคุณในเมตตาธรรมสถานีวัดฝายหินนะ เปิ้นได้ลิงก์นะ เฟซบุ๊กไลฟ์ หื้อศรัทธาตังปู๊นได้ยินได้ฟังเนาะ เจริญปอน แม่แก้ว สาธุเจ้า ขอบคุณ โทรมาทุกครั้งเลยเวลาออกรายการ สาธุ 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 วันนี้ธรรมม่วนเนาะ วันนี้สั้นไปหน้อย 19 นาที ติดเนาะ จับปอดีเนาะ จะได้มีเวลาอู้จ๋ากั๋นเนาะ แม่แก้วเนาะ ตี้อันเปิ้นจะบิณฑบาตนั่น อาจ๋ารย์ได้มาตังบ้านแม่ก่อ อ้าว เดี๋ยวดูวันแหมกำ ถ้าบ่ติดอะหยังไปนะ ปะกั๋นเนาะ ต้องมากั๋น แม่กั๋น คนมาตวยกั๋นทั้งหมด เตรียมข้าวนึ่งหม้อ เอาใส่บาตรตวยเนาะ อ๋อ บ่เตรียม บ่เดี๋ยวนี้ แม่จะเลี้ยง เห็นน่ะ จะเลี้ยงข้าวต้มเลย เดี๋ยวนิมนต์ไปบ้านลูกสาว อ๋อ เลี้ยงข้าวต้มก่อนบิณฑบาตเอ๊ะ เลี้ยงข้าวต้มอี่แม่ แม่จะมาเดินตึกหน้าวัดมะกาดนั่นน่ะ อ๋อ ล่ะ ได้ ได้ ข้างถนนตี้บ้านแม่พรมันสัน ได้ ได้ มาวัดสันบุญเรือง อ๋อ สาธุ วัดบริการโกง เอาเลย ตั้งจุดตี้ว่าต้องการได้กันขอแล้ว ก็เอาผู้ชำนาญตางว่าเนาะ เออ เป็นหยังบ่เดี๋ยวนี้ เจ้า ดีแล้วบ่เป็นหยัง สาธุ สาธุ ขอบคุณ ขอบคุณ ดีละตี้เป๋นธุระในก๋านจัดเส้นทางบิณฑบาตหื้อเนาะ อนุโมทนา เจ้า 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 สาธุ เจ้า เจริญปอน เจ้า เจริญปอน เจ้า นะ อนุโมทนาแม่แก้วบ้านกาดโป่ง นะ เปิ้นก็ฮู้ว่าพระนิสิตจะไปบิณฑบาตนะ ตังบ้านกาดโป่งเนาะ ก็เป๋นธุระในก๋านติดต่อประสานงานจัดเส้นตางหื้อ อนุโมทนานะ ร่วมด้วยช่วยกั๋นเนาะ นะ ใผถนัดอันใดนะ ได้จ้วยกั๋นเนี่ยก็ถือว่า โอ้ ได้บุญกุศลในก๋านสนับสนุนพระนิสิตปฏิบัติธรรมตวยกั๋นเน่อ นะ อนุโมทนา เอาละ สายว่าง ใผจะโทรเข้ามาก็เจิญได้เน่อ 064-949-5999 นะ ใผตี้ฟังคลื่น 104 วัดฝายหินโทรมาก็ได้เน่อ ตะกี้อี่แม่ดอยสะเก็ดโทรมาละ นะ ใผได้ยินได้ฟังสัญญาณตางใด ก็โทรมาแนะนำกั๋นนะ จะได้ฮู้ข้อมูลเนาะ ว่าคลื่นเนี่ยมันไปไก๋เถิงจะตางใดพ่องนะ เนาะ สำหรับก๋านปฏิบัติธรรมนี่ก็ในช่วงแลงจะอี้นี่ก็ในช่วงปฏิบัติธรรม 10 วัน ก็คงจะมีก๋านถ่ายทอดสดนะ เกี่ยวกับก๋านทำวัตรสวดมนต์ต๋อนแลงนะ ศรัทธาอยู่ตางบ้านก็จะได้นะ ทำวัตรสวดมนต์ไปตวยกั๋นเนาะ กับพระนิสิต และก็ฟังเตสน์ฟังธรรมในเวลาต๋อนค่ำยามคืนนะ กู้คืน กู้คืนนะ 10 คืนเนี่ยนะ ก็จะมีพระนักเทศน์นักเผยแผ่ นักปฏิบัตินะ จะได้เมตต๋าเวียนกั๋นมาบรรยายธรรมหื้อศรัทธาได้นะ ฮับฟังกั๋นเนาะ สาธุ เอาละก็นะ ใก้จะหมดเวลา เวลาจะหมด กู้เตื้อก็ปั๋นปอนบ่จบสักกำนะ วันนี้ก็คงจะได้ปั๋นปอนลาศรัทธานะ ไว้เพียงเต้าอี้ก่อนเนาะ ก็ปบกั๋นในวันพูกต่อไปเนาะ สิทธิกิจจังกึ๊ดสั่งบ่ค้าน สมใจ๋กู้ด้านนานา หื้อได้ดังคิด สมฤทธินา ต๋ามผาถนา เงินคำก่ำแก้ว ไหลหลั่งตวยมาเป๋นทองผ่องแผ้ว มีสุขเลิศแล้วดวงไทย สิทธิกัมมัง ของดีมีใจ๊ สมมโนมัยใฝ่คิด สิทธิเตจัง อุดมเดชฤทธิ์ ทั่วสารทิศมีคนสรรเสริญ ศักดิ์สูงยิ่งฟ้า เลิศล้าหงส์เหิน ขอหื้อจ๋ำเริญแต๊ตั๊ก สิทธิลาภัง สิ่งยังชอบฮัก หื้อลุหลั่งอันไหลมา งัวควายสิ่งทรัพย์ จ๊างม้าวัตถา ของในโลกาก็ปันหื้อได้ มโนนั่งนึกกึ๊ดได้ดังใจ๋ สมดั่งปอนใจ๋ตี้ได้ปันหื้อ ตี้อาตมาปันหื้อ ขอลาไปก่อนแล